สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะกับหนังสือเรื่องมรรคา เขียนและเรียบเรียงโดยท่านเจ้าคุณพระภาวนาวชิราจารย์ หรือว่าอีกนามหนึ่งของเพิ่นนั่นก็คือพระอาจารย์มหาวิเชียร ชินวังโสเนาะ พี่น้อง ชีวิตคือการเดินทาง ทางของแต่ละคนล้วนแตกต่างกัน บางคนเลือกเดินจากที่สูงลงไปหาเหวลึก จนบ่สามารถก้าวกลับขึ้นมาอีกได้ บางคนพยายามปีนป่ายจากหุบเหว จนขึ้นไปจนถึงยอดเขา ได้ชมทิวทัศน์จากยอดเขาอันสูงอันงดงามนั้น ล้วนแต่เป็นการเลือกของเจ้าของเองทั้งสิ้นเนาะ พี่น้อง เส้นทางแห่งวัฏฏะหังเป็นตาย้านหลายกว่านั้น เพราะหาจุดเริ่มต้นและจุดสิ้นสุดบ่มี หลายคนจึงวนเวียนอยู่กับยอดเขาและหุบเหวอย่างบ่ฮู้ที่สิ้นสุดนั่นละ มรรคาที่อยู่ในมือเฮาเล่มนี้ ต้องการชี้ให้เห็นวิถีธรรมชาติที่ก่อให้เกิดมรรคาแห่งชีวิตที่เอิ้นว่า อริยอัฏฐังคิมรรคเนาะ ซึ่งพระพุทธองค์ได้ทรงค้นพบและนำมาประยุกต์เป็นบทเรียน หรือว่าทางดำเนินชีวิตที่ชาวพุทธควรดำเนินไปสู่การพัฒนาชีวิตของเจ้าของอย่างถูกต้อง เพื่อไปสู่จุดหมายปลายทางคือพระนิพพาน แล้วหยุดการเดินทางเสียทีเนาะ พี่น้อง เมื่อทุกคนศึกษาอย่างละเอียดแล้วสิเห็นว่า อริยอัฏฐังคิมมรรคนั้นเป็นวิถีชีวิต และเป็นเรื่องปกติธรรมดาที่เกี่ยวข้องกับการดำเนินชีวิต ที่เฮาทุกคนสามารถเฮ็ดได้ฝึกได้ และประสบความสำเร็จได้โดยตัวของเจ้าของเอง แล้วสิพิสูจน์ได้เองว่า พุทธธรรมบ่แม่นปรัชญาสำหรับผู้ที่รักในความรู้ เอาไว้ใช้ประเทืองปัญญาเท่านั้น บ่แม่นเรื่องคร่ำครึงงมงาย บ่แม่นเรื่องโบราณ แต่เป็นเรื่องที่สิต้องลงมือฝึกฝนจนกลายเป็นวิถีชีวิตจริงของเฮานั่นล่ะ พี่น้อง เมื่อฝึกจนชำนาญแล้วสิเฮ็ดให้ชีวิตของเฮาพานพบกับความสุขได้โดยง่าย โดยบ่ต้องวนเวียนอยู่กับค่านิยมทางสังคม หรือว่าความทุกข์ซ้ำซากเก่าๆ ที่วิ่งไล่หลังเฮาอยู่ตลอดเวลา ดังพุทธพจน์ที่ตรัสไว้ในคณโมคคัลลนาสูตรว่า พระนิพพานก็ยังดำรงอยู่ ทางเป็นไปถึงพระนิพพานก็ยังดำรงอยู่ เฮาผู้ชักชวนก็ยังดำรงอยู่ แต่สาวกของเฮา แม่นเฮาสิกล่าวคำสอน พร่ำสอนอยู่แบบนี้ น้อยคนที่สิได้บรรลุนิพพาน อันเป็นผลสำเร็จถึงที่สุดอย่างยิ่ง บางพวกก็บ่ได้บรรลุ ในเรื่องนี้เฮาสิเฮ็ดจั่งใดได้เนาะ เพราะว่าเฮาเป็นเพียงผู้ชี้หนทางให้เท่านั้นเนาะ ด้วยการุณยธรรมของพระมหาวิเชียร ชินวังโสเนาะพี่น้อง พี่น้อง พระพุทธเจ้าเพิ่นตรัสรู้อีหยังเนาะ เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะสิ่งนี้มี สิ่งนี้ก็จึงเกิดขึ้น เพราะสิ่งนี้บ่มี สิ่งนี้ย่อมบ่มี เพราะสิ่งนี้ดับไป สิ่งนี้จึงดับไปเนาะ ภายใต้ร่มมหาโพธิ์ ณ ริมฝั่งแม่น้ำนิรัญชยา พระพุทธเจ้าเมื่อตรัสรู้แล้ว หลังจากเสวยวิมุตติสุข 1 สัปดาห์ ได้เสด็จออกจากสมาธิแล้วทรงพิจารณาปฏิจจสมุปบาท หรือว่ากระบวนการทำงานของธรรมชาติที่ได้ตรัสรู้นั้น ตลอดเวลา 3 ยามแห่งราตรีนั้นเนาะ เมื่อสิ้นระยะเสวยวิมุตติสุข 7 สัปดาห์แล้ว เมื่อปรารถนาที่สิทรงประกาศธรรมสั่งสอนประชาชนทั่วไป ก็ทรงดำริว่า ธรรมที่เฮาได้บรรลุแล้วนี้ เป็นของลึกซึ้งเห็นได้ยาก ฮู้ตามได้ยาก ฐานะนี้ย่อมเป็นสิ่งที่เห็นได้ยาก กล่าวคืออิทัปปัจจยตา และปฏิจจสมุปบาท แม้ในฐานะนี้เห็นได้ยาก กล่าวคือพระนิพพาน เมื่อทรงพระดำริแบบนี้แล้ว ก็น้อมพระทัยไปในทางที่สิบ่เสด็จไปสั่งสอนธรรม แต่หลังจากนั้นทรงมองเห็นว่าในประชาชนเหล่านั้น พวกที่ในดวงตามีธุลีน้อย คือกิเลสเบาบาง มีอยู่ คนพวกนี้สิเข้าใจได้ ถ้าบ่ได้สดับธรรมก็สิเสียประโยชน์ไป และทรงมองเบิ่งหมู่สัตว์คือมวลมนุษย์ ซึ่งมีอินทรีย์อ่อนแก่ต่างๆ กันไป คือในกอบัวซึ่งมีดอกบัวในระยะต่างๆ กัน บางส่วนขึ้นพ้นน้ำ รอสัมผัสแสงอาทิตย์ ก็สิบานในมื้อต่อมื้อนี้ บางส่วนอยู่เสมอน้ำ ก็สิบานในมื้ออื่นเช้า ส่วนดอกบัวที่ยังอยู่ในน้ำ ก็ยังจักบานในมื้อต่อๆ ไปนั่นล่ะ พี่น้อง จากนั้นพุทธกิจในการประกาศธรรมก็เริ่มต้น โดยทรงเสด็จไปยังอิสิปตนควัน ทรงแสดงปฐมเทศนาที่มีชื่อว่า ธรรมจักกัปปวัตตนสูตร แก่ปัญจวัคคีย์ทั้งหลายนั่นล่ะ ในการเทศน์ครั้งแรกนั้น ทรงเริ่มโดยการให้พระปัญจวัคคีย์ฮู้จักวิถีใหม่ของพระพุทธศาสนา เอิ้นว่าทางสายกลางเนาะ คือมัชฌิมาปฏิปทา ออกจากวิถีสุดโต่งสองสายที่แพร่หลายอยู่ในขณะนั้น และพระปัญจวัคคีย์ก็คุ้นเคยกันดี ก็คือการหมกมุ่นมัวเมาอยู่ในกามสุข กามสุขัลลิกโลกนั่นล่ะ กับการทรมานบีบคั้นบังคับเจ้าของให้ยากลำบาก อัตตกิลมถานุโยคเนาะ เมื่อเฮ็ดความเข้าใจเบื้องต้น พอให้มองเห็นทางสายกลางระหว่างวิถีที่สุดโต่งสองทางนั้นแล้ว จึงทรงแสดงอริยสัจสี่ การแสดงปฐมเทศนาประกาศพระธรรมจักรนี้ เฮ็ดให้พระปัญจวัคคีย์ซึ่งล้วนเป็นพราหมณ์มาก่อน และออกบวชเป็นฤๅษีดาบสมาจนเฒ่าจนแก่ ล้วนช่ำชองในวิถีของสังคมและลัทธิหลายต่างๆ ของยุคสมัย เมื่อฟังธรรมแล้ว ก็ได้ความรู้และเปลี่ยนความคิดใหม่ โดยเฉพาะหัวหน้าคือท่านโกณฑัญญะ ได้ดวงตาเห็นธรรม บรรลุเป็นพระโสดาบัน ขอบวชเป็นปฐมสาวก เป็นเหตุการณ์ซึ่งแห่งความเปลี่ยนแปลงและแปลกใหม่ทางปัญญา ความรู้และความคิดครั้งยิ่งใหญ่เลย ในปฐมเทศนานี้ บ่ปรากฏคำว่าอธิปัจจยตา ปฏิจจสมุปบาท ปัจจัยการ หรือนิพพาน แต่มีคำใหม่ว่าอริยสัจสี่ ซึ่งบ่ได้ตรัสถึงมาก่อนหน้านั้น แต่ตรัสให้พระปัญจวัคคีย์รู้ในคราวนั้นว่าเป็นธรรมที่พระองค์ตรัสรู้แล้ว แล้วก็สังเกตได้ด้วยว่าอริยสัจสี่ที่ตรัสในปฐมเทศนานี้ บ่มีรายละเอียดมากหลาย คือจั่งที่ตรัสในหลายโอกาสหลังจากนี้ ก็คือว่าอริยสัจข้อที่ 2 ก็ตรัสแค่ว่า ตัณหาเป็นทุกขสมุทัย คือเหตุแห่งทุกข์นั่นละ อริยสัจข้อที่ 3 ก็ตรัสแค่ว่า ความดับไปของตัณหาเป็นทุกขานิโรธ คือความดับไปแห่งทุกข์นั่นละ เมื่อพระพุทธเจ้าเสด็จออกไปแสดงธรรมในถิ่นแดนต่างๆ บางทีก็ได้ทรงพบกับบุคคลใหม่ๆ อย่างเช่นพราหมณ์ที่ยังบ่ฮู้จักพระองค์ว่าเป็นผู้ใด มีคำสั่งสอนเป็นจั่งใด เป็นเหตุให้พระพุทธเจ้าตรัสเล่าเรื่องและคำสอนพอให้เขาฮู้จักพระองค์ให้ถูกต้อง จึงมีหลายครั้งหลายโอกาสที่ได้ตรัสเล่าเรื่องการตรัสรู้และคำสอนของพระองค์ ที่จะให้บุคคลเหล่านี้เข้าใจได้ มักได้พบที่ตรัสว่าในสามยามของราตรีที่ตรัสรู้นั้น ทรงบรรลุวิชชาสามในแต่ละยามตามลำดับ โดยที่อาสวักขยญาณคือความรู้ที่เฮ็ดให้สิ้นอาสวะในยามสุดท้ายนั่นแหละ เป็นการตรัสรู้ และความรู้ที่เฮ็ดให้สิ้นอาสวะก็คืออริยสัจสี่ โดยบ่ได้ตรัสถึงปฏิจจสมุปบาทเลย แต่ก็ตรัสกำกับท้ายไว้ว่า ขจัดอวิชชาแล้ว วิชชาเกิดขึ้นแล้ว ตามที่ได้กล่าวมานี้ละ ก็เพื่อสรุปง่ายๆ ว่า ปฏิจจสมุปบาทและไตรลักษณ์เป็นกฎของธรรมชาติ คือความจริงที่มีอยู่ตามธรรมดาของมัน ซึ่งสำคัญอย่างยิ่ง เพราะสิ่งทั้งหลายทั้งปวงต้องขึ้นต่อมัน ต้องเป็นไปตามความจริงของมัน และพุทธเจ้าก็ได้ทรงตรัสรู้ ทรงค้นพบกฎธรรมชาติทั้งสองนี้ เมื่อตรัสรู้แล้ว พระพุทธเจ้าทรงมีพระมหากรุณา ปรารถนาที่ทรงนำมาตรัสให้หมู่มนุษย์รู้และเข้าใจ จะได้นำเอาความรู้นั้นมาใช้ให้เป็นประโยชน์แก่ชีวิต สังคมและโลกทั้งหมด แต่กฎธรรมชาติที่ว่านั้นเป็นเรื่องแสนยาก ที่คนทั่วไปสิเข้าใจได้เนาะ จึงตกลงพระทัยว่าสิบ่สอน แต่แล้วทรงมองอีกแง่หนึ่งว่า ในหมู่คนที่แตกต่างกันนี้มีบางส่วนที่มีอินทรีย์แก่กล้า เมื่อได้ฟังสิรู้สิเข้าใจ ส่วนคนอื่นๆ ผู้สอนต้องใช้วิธีการสอนพลิกแพลงไป ในการที่สิซ่อยให้เขาค่อยๆ รู้และเข้าใจในที่สุดได้เนาะ พระพุทธเจ้าจึงเสด็จไปประกาศธรรม คือตรัสสอนความจริงที่ได้ตรัสรู้นั้น แต่ปรากฏว่าโดยทั่วไปบ่ได้ทรงสอนกฎธรรมชาตินั้นตามสภาวะโดยตรง แต่ได้ทรงนำความจริงของปฏิจจสมุปบาทมาประยุกต์สั่งสอน ในรูปลักษณ์ที่ทรงเอิ้นกันว่าอริยสัจสี่นั่นละ อริยสัจสี่ก็คือหลักความจริงตามกฎธรรมชาติ อันคล้อยตามปฏิจจสมุปบาท ที่พระพุทธเจ้าทรงประยุกต์นำมาสั่งสอน เพื่อที่สิสื่อสารสู่การปฏิบัติ เพื่อการใช้ประโยชน์ของประชาชนในโลกแห่งสมมุติ ที่มีการบัญญัติจัดตั้งเป็นสัตว์บุคคลตัวตนเฮาเขาเป็นต้นเนาะ กฎแห่งปฏิจจสมุปบาทในที่นี้ มีความหมายเกี่ยวข้องและครอบคลุมกฎแห่งไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตานำนั่นละ ซึ่งไตรลักษณ์นั้นมนุษย์ทั่วไปพอสิเข้าถึงได้ ในการสื่อสารในระดับหนึ่งอยู่แล้ว ดังนั้น ปรากฏในคำสอนทั่วไปเนาะ โสกะ ปริเทวะ ทุกข์ โสมนัส อุปายาส ปฏิจจสมุปบาทคืออิหยัง ปฏิจจสมุปบาทแปลว่าการเกิดขึ้นพร้อมกันแห่งธรรมทั้งหลาย ป ราะอาศัยกัน หรือว่าธรรมที่อาศัยกันเกิดขึ้น ปฏิจจสมุปบาทจึงเป็นขบวนการเฮ็ดงานของธรรมชาติแห่งรูปนาม หรือว่าขันธ์ห้า ซึ่งมีองค์ประกอบ 12 ประการนำกันเนาะ ปฏิจจสมุปบาท สมุทัยวาท สายเกิดทุกข์เนาะพี่น้อง 1 ถึง 2 เพราะอวิชชาเป็นปัจจัยสังขารก็เลยมี 3 เพราะว่าสังขารเป็นปัจจัยวิญญาณก็จึงมี 4 เพราะวิญญาณเป็นปัจจัยนามรูปก็จึงมีเนาะ 5 เพราะว่านามรูปเป็นปัจจัยสฬายตนะจึงมีเนาะ 6 เพราะสฬายตนะเป็นปัจจัยผัสสะจึงมี เพราะผัสสะเป็นปัจจัยเวทนาจึงมี เพราะเวทนาเป็นปัจจัยตัณหาจึงมีเนาะ 9 เพราะตัณหาเป็นปัจจัยอุปาทานจึงมี 10 เพราะอุปาทานเป็นปัจจัยภพจึงมีเนาะ 11 เพราะภพเป็นปัจจัยชาติจึงมี 12 เพราะชาติเป็นปัจจัยชรามรณะจึงมีเนาะ ความเศร้าโศก ความคร่ำครวญ ทุกข์กายทุกข์ใจ และความคับแค้นใจก็มีมาพร้อม ความเกิดแห่งกองทุกข์ทั้งปวงนี้จึงมีด้วยประการฉะนี้นั่นละ นี่คือขบวนการทำงานของทุกข์ ทุกข์อริยสัจ และเหตุแห่งทุกข์ ทุกขสมุทัยสัจจะตามธรรมชาตินั่นแหละพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง